నమస్తే, వెల్కమ్ టు స్టడీ టైమ్. ఇవాళ మీరు తెలుసుకోబోతున్నారు సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ గురించి. గత 18 సంవత్సరాలుగా మేనేజ్మెంట్, హోటల్ మేనేజ్మెంట్ రంగాల్లో నెంబర్ వన్గా పేరుగాంచిన సంస్థ సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ విలువలతో కూడిన విద్యను అందించడమే ఆశయంగా ఉన్నత విద్య, సమాజం పట్ల చక్కని అవగాహన, విద్యార్థులను ఉన్నత ఉద్యోగులుగా తీర్చిదిద్దాలన్న తపన సన్ ఇంటర్నేషనల్ని ప్రగతి బాటలో నడిపిస్తున్నాయి. దేశంలో ప్రముఖ 5-స్టార్ హోటల్స్ మరియు మల్టీనేషనల్ కంపెనీలతో పాటు విదేశాల్లో సైతం కొన్ని వేలాది మంది విద్యార్థులకు ప్లేస్మెంట్ ఇచ్చిన ఘనత సన్ ఇంటర్నేషనల్కే దక్కింది. సన్ ఇంటర్నేషనల్ ఆఫర్ చేసే మేనేజ్మెంట్, హోటల్ మేనేజ్మెంట్ ప్రోగ్రాంల యొక్క ప్రత్యేకతలు, వాటి వల్ల భవిష్యత్ ఉపయోగాలను తెలియజేయడానికి మనతో పాటున్నారు సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ చైర్మన్ శ్రీకాంత్ జాస్తి గారు. వారితో మాట్లాడదాం. అంతకన్నా ముందు సన్ ఇంటర్నేషనల్కి సంబంధించిన ఏవి చూసేద్దాం, ఏవి ప్లీజ్. Was never serious about life. My careless attitude was a concern for my people. Luckily, I studied at a great place, and that made all the difference. Today, I'm the master chef at a 5-star hotel and serving my first guest. Today is my big day. This is the bright side. Thanks to Sun. I'm always at the forefront of breaking conventions, thinking beyond the obvious. That made me go against my parents' wishes and choose business management. Today, I'm a successful manager presenting the company's sales strategy. Today is my big day. This is the bright side. Thanks to Sun. Everyone dreams of making it big in life, but only a few make it to the top because they are fortunate to be at the right place at the right time. That makes their future bright. This is where dreams are built. And I still remember my first day of college. My first day was filled with surprises. I was overwhelmed by the director's inspirational message and warm welcome. It felt like a family bonding, and I was happy to be a part of the Sun family. I was always in a playful mood and chopped the vegetables the wrong way. It was tough to focus on work. When I tried, I picked up the wrong tool. At Sun, we are blessed to have teachers who strive for our perfection. My first time in a group discussion, was feeling so nervous. I had a lot to say but couldn't. Our director advised me to have a good eye contact with others in the group. That boosted my confidence and made others attentive. These seeds of motivation at Sun made me a great speaker. Sun believes in the real spirit of Atithi Devo Bhava and trains us on the art of welcoming guests and front office management in a real environment. This is where the classroom theory meets practical exposure. The interactive classroom sessions inspired hope, ignited imagination, and instilled a love of learning. We enjoyed and savored every bit of it. Our professors had answers to all the questions to come. A good ambience sets the right mood. At Sun, we were trained to create a better one, and sometimes even the best. The excellent lab facility kept us in sync with technology and made us better managers. Good health starts with good food. The Food and Nutrition Lab works on this principle to make the world a healthy place. The mock restaurant setup gave more practical insights into the world of hotel management.
An investment in knowledge pays the best interest. We constantly improved our learning curve with the wealth of books in the library. We all make mistakes, but the faculty at Sun ensures that you learn from your mistakes and become experts. The guest lectures at Sun motivated and transformed us into future leaders. They also left us with many fond memories. Food presentation is essential to the success of a dish, and we perfected it. The college encouraged us in cultural and sports events that built a well-rounded profile. The mock interview guidance made us placement ready. Industry experts gave valuable inputs to work on new ideas. The corporate internships helped us build a successful career. We were at the right place at the right time and fulfilled our dreams. We followed the Sun's path, and now success follows us. Sun International Institute of Tourism and Management, Visakhapatnam, Rishikonda, Hyderabad. రైట్, సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్కి సంబంధించిన ఏవి చూశారు కదా. మరి లైవ్లో చైర్మన్ శ్రీకాంత్ జాస్తి గారితో మాట్లాడాలనుకుంటే టీవీ సౌండ్ తగ్గించి స్క్రీన్పై డిస్ప్లే అవుతున్న నెంబర్స్కి కాల్ చేసేయండి. ఒకవేళ కాల్ కలవలేదు, బిజీగా ఉన్నట్లయితే ప్రోగ్రామ్ తర్వాత కూడా మీ డౌట్స్ని క్లారిఫై చేసుకోవచ్చు. నమస్తే అండి శ్రీకాంత్ జాస్తి గారు. సో ఎప్పుడు మనం ఈ కోర్సుల గురించి అండ్ ఎడ్యుకేషన్ గురించి డిస్కషన్ చేస్తున్నప్పుడు నాకు ఒక డౌట్ ఉంటూ ఉంటుంది. సో ఈ రోజుల్లో ఏంటంటే కొత్త కొత్త కోర్సులు వచ్చేసాయి, ఇప్పుడు నీట్ రిజల్ట్స్ వచ్చేసాయి, పిల్లలు క్లారిటీతో ఉన్నారు ఎంసెట్ గురించి. సో పిల్లలు ఏంటంటే యూట్యూబ్లో గూగుల్ దగ్గరికి వచ్చాక అవేర్నెస్ ఎక్కువగా పెరిగిపోయింది. సో సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్లో అందించేటటువంటి కోర్సులు ఎప్పటికప్పుడు మీరు కాలానుగుణంగా మార్పులు చేర్పులు చేసినవే అనుకుంటాను, ఎందుకంటే ఎవరు ఊహించని ముందే మీరు ఇంటర్న్షిప్లు ఇంట్రడ్యూస్ చేశారు, అది సన్ ఇంటర్నేషనల్కే దక్కింది నెంబర్ వన్ ప్లేస్ వెళ్ళడానికి అని చెప్తుంటారు. సో ఇప్పుడు సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్లో హోటల్ మేనేజ్మెంట్, మేనేజ్మెంట్ అలాగే ఫుడ్ అండ్ న్యూట్రిషన్ కోర్సులతో పాటుగా మున్ముందు ఎలాంటి ఫ్యూచర్ ప్లాన్స్తో దూసుకుపోతోంది, అలాగే కోర్సులకు సంబంధించిన పూర్తి వివరాలు టీ5 యూఎస్కి ఒకసారి. థ్యాంక్ యూ అండి. నిజంగానే మీరు చెప్పినట్టు అంటే అందరికంటే ముందు ఒక టూ స్టెప్స్ హెడ్ ఉంటామండి మేము. ఎప్పుడు కూడా అంటే స్టూడెంట్కి ఏది అవసరం అంటే ఎడ్యుకేషన్ పరంగా అతనికి ఏది అవసరం, ఏది అతని కెరియర్లో బాగా మంచి ఒక ప్లే ఒక స్టేటస్ తీసుకొస్తుంది అతని కెరియర్ని అనేది మేము దృష్టిలో పెట్టుకుని మేము ఎప్పుడు కూడా ఎప్పుడు రీసెర్చ్ చేస్తూ ఉంటాం, స్టూడెంట్కి మంచి చేయాలని చెప్పి ఎప్పుడు చూస్తూ ఉంటాం అనమాట. అలా స్టార్ట్ చేసింది ఐఏపీ ప్రోగ్రామ్స్ అండి. యాక్చువల్గా గవర్నమెంట్స్ అంటే కేసీఆర్ గారు కానీ ఇటు తెలంగాణలో అటు చంద్రబాబు నాయుడు గారు ఇంతకుముందు సీఎంగా ఉన్నప్పుడు కానీ ఇప్పుడు ఈ జగన్ గారు సీఎం అయినాక కానీ ఇప్పుడు అందరూ కూడా ఇంట్రడ్యూస్ చేస్తుంది ఏంటంటే ఇంటర్న్షిప్స్ అండి. అంటే స్టూడెంట్కి చదువు ఒక్కటే కాదు ఇంపార్టెంట్, పుస్తకాలు చదివి నేర్చుకునేదే కాదు, ప్రాక్టికల్ నాలెడ్జ్ కాలేజీలో నేర్చుకున్న ప్రాక్టికల్ నాలెడ్జే కాదు, అది ఇండస్ట్రీకి వెళ్ళి అంటే వాళ్ళు ఫ్యూచర్లో ఎక్కడైతే వర్క్ చేయాలనుకుంటున్నారో అలాంటి ఇండస్ట్రీకి వెళ్ళి అక్కడ వర్క్ చేయడం మూలంగానే స్టూడెంట్కి ఇంకా నాలెడ్జ్ దానికి చదువుకున్నది ప్రాక్టికల్ నేర్చుకున్నది డబుల్ నాలెడ్జ్ రావాలి అంటే స్టూడెంట్కి ఇలాంటి ఇంటర్న్షిప్స్ క్రియేట్ చేయాలి. అందుకని చెప్పి ఇవాళ రోజున డిగ్రీ లెవెల్ దగ్గర నుంచి ఇంజనీరింగ్ అవ్వచ్చు, డిగ్రీ అవ్వచ్చు, ఏదైనా కానీ ఇంటర్న్షిప్స్ ప్రతి కాలేజ్ ఆర్గనైజేషన్తో టైఅప్ చేయాలి అని చెప్పి ఒక రూల్స్ జీఓస్ కూడా తీసుకొస్తున్నాయండి గవర్నమెంట్స్. ఇది యాక్చువల్గా మేము 2004లో స్టార్ట్ చేసామండి, బట్ గవర్నమెంట్స్ కూడా ఇది కనిపే ఇది లాస్ట్ 3-4 ఇయర్స్ నుంచి చేస్తున్నాయి. మేము 2004 నుంచి చేస్తున్నాం, లాస్ట్ 18 ఇయర్స్ నుంచి. చదువు, ప్రాక్టికల్స్, ఇండస్ట్రీ ఎక్స్పీరియన్స్ ఈ మూడు ఉంటేనే స్టూడెంట్కి మంచి భవిష్యత్తు ఉంటుందని చెప్పి మేము కాలేజ్ స్థాపించేటప్పుడే మేము తెలుసుకుంటాం జరిగింది. తెలుసుకుని మేము అప్పుడే మేము చాలా పెద్ద అకాడమిషియన్స్తో కానీ ఇండస్ట్రియల్ పీపుల్తో కానీ లేకపోతే సైకాలజీకి సంబంధించిన మనుషులతో కానీ మాట్లాడి ఒక స్టూడెంట్ 18 ఇయర్స్ నుంచి 25 ఇయర్స్ మధ్యలో ఉన్న స్టూడెంటు ఎంత టైం చదువు మీద కాన్సన్ట్రేట్ చేయగలడు, ఎంత టైం ప్రాక్టికల్స్ మీద కాన్సన్ట్రేట్ చేయగలడు, అలాగే ఎంత టైం వెళ్ళి ఇండస్ట్రీకి పంపిస్తే కనుక ఒక రోజులో ఎంత టైం అక్కడ వర్క్ చేయగలడు, ఈ మూడింటిని ఎలా బ్యాలెన్స్ చేయగలడు అని చెప్పి మేము బేరేజ్ చేసుకుంటే 8-10 అవర్స్ స్టూడెంటు అతనికి కెరియర్ మీద కాన్సన్ట్రేషన్ ఉంటుంది అని చెప్పి మేము చేసుకున్నామండి. అలాగే ఫిజికల్గా కూడా అనమాట,
అంటే స్టామినా కూడా ఉండాలన్నమాట స్టూడెంట్కి. అంటే క్లాస్కి రావడానికి, తర్వాత ప్రాక్టికల్స్ నేర్చుకోవడానికి, మళ్ళీ ఒక ఇండస్ట్రీకి వెళ్ళి అక్కడ వర్క్ చేయడానికి కూడా స్టామినా కూడా ఉండాలి. అలాగే ఫైనాన్షియల్ స్టేటస్ కూడా ఉండాలి, ట్రావెల్కి అయ్యే ఖర్చు కూడా భరించదా ఉండాలి. ఇవన్నీ కూడా ఉండాలి. ఎందుకంటే అతనికి భవిష్యత్తు గురించి కాలర్తో మాట్లాడదాం. చాలాసేపటి నుంచి వెయిట్ చేస్తున్నారు మీతో మాట్లాడడానికి. రాజమండ్రి నుంచి చంద్రశేఖర్ గారు, హలో అండి. హలో అండి. నమస్తే చంద్రశేఖర్ గారు. సార్ నేను రాజమండ్రి నుంచి మాట్లాడతాను. చంద్రశేఖర్ సార్ నమస్తే అండి. మా తమ్ముడు ఇంటర్మీడియట్ పాస్ చేయాలి సార్. ఓకే అండి. ఇంటర్మీడియట్ పాస్ చేయాలండి. చెప్పండి. అదే ఫస్ట్ మేనేజ్మెంట్ గురించి జాయిన్ చేద్దాం అనుకుంటాను. హోటల్ మేనేజ్మెంట్ జాయిన్ చేద్దాం అనుకున్నారు చంద్రశేఖర్ గారు. డెఫినెట్గా చాలా మంచి ప్రోగ్రామ్ అండి. ఇంటర్ తర్వాత డిగ్రీ ప్రోగ్రామ్స్ అవుతారు. మీరు రాజమండ్రి నుంచి మాట్లాడుతున్నారు కాబట్టి విశాఖపట్నంలో జాయిన్ అయితే మీకు, ఎందుకంటే ఆంధ్ర గవర్నమెంట్ జగనన్న వసతి దీవెన అని చెప్పి, జగనన్న విద్యా దీవెన అని చెప్పి రెండు స్కాలర్షిప్స్ కూడా ఇస్తున్నారండి. మీరు ఎస్టీ ఎస్సీ బీసీ మైనారిటీ లేకపోతే వైట్ కార్డు కింద వస్తే కనుక అర్హులైన విద్యార్థులందరికీ కూడా ఈ స్కాలర్షిప్ అనేది ప్రొవైడ్ చేయడం జరుగుతుంది. అలాగే ఇంటర్లో మీ బ్రదర్ కనుక 90,000 అబోవ్ వస్తే కనుక కాలేజ్ వైపు నుంచి కూడా 100,000 రూపాయల దాకా స్కాలర్షిప్ వచ్చే అవకాశం ఉంది. అదే 80% వస్తే కనుక 50,000 దాకా స్కాలర్షిప్ వచ్చే అవకాశం ఉందండి. సో క్లాసెస్ కూడా స్టార్ట్ అయినాయి కాబట్టి మీరు వీలైనంత తొందరగా కాలేజీ తీసుకొచ్చి జాయిన్ చేయడం బెటర్ అండి. హోటల్ మేనేజ్మెంట్ గురించి పూర్తిగా అవగాహన ఉంటే మన దగ్గర రెండు డిగ్రీ ప్రోగ్రామ్స్ ఉంటాయండి. ఒకటి బీఎస్సీ హోటల్ మేనేజ్మెంట్ అండ్ క్యాటరింగ్ టెక్నాలజీ, ఇంకోటి బ్యాచిలర్స్ ఇన్ హోటల్ మేనేజ్మెంట్. ఈ రెండు ప్రోగ్రామ్స్కి చిన్న డిఫరెన్స్ ఏంటంటే బీఎస్సీ హోటల్ మేనేజ్మెంట్ అండ్ క్యాటరింగ్ టెక్నాలజీ అయితే కనుక 2.5 సంవత్సరాలు మన కాలేజీలో ఉండి చదువుకుంటాడు, అలాగే ప్రాక్టికల్స్ నేర్చుకుంటాడు. సెకండ్ సెమిస్టర్ నుంచి ఈవినింగ్ రెగ్యులర్గా వర్క్ చేస్తూ ఉంటాడు. రెగ్యులర్గా వర్క్ చేయడం మూలంగా నెలకి 15,000 నుంచి 20,000 రూపాయల దాకా సంపాదించే అవకాశం కూడా మేము కల్పించడం జరుగుద్ది. అలాగే ఆఖరి 6 నెలలు ఇంటర్న్షిప్కి పంపిస్తాం. గోవా కానీ, ఆగ్రా కానీ, జైపూర్ కానీ, ఉదయపూర్ కానీ, ఇలా టూరిజం బాగా డెవలప్ అయిన ప్లేసెస్కి పంపించినప్పుడు అక్కడ హోటల్ వాళ్ళు ఆ 6 మంత్స్ అకామిడేషన్ ఇస్తారు, ఫుడ్ అండ్ అకామిడేషన్ ఇస్తారు, అలాగే స్టైఫండ్ కూడా 10,000 నుంచి 15,000 దాకా ఇస్తారు. అలా కోర్స్ కంప్లీట్ అయిపోయినాక 100% జాబ్ ఇప్పించే బాధ్యత కాలేజే తీసుకుంటుందండి. తర్వాత రెండో ప్రోగ్రామ్ వచ్చి బ్యాచిలర్స్ ఇన్ హోటల్ మేనేజ్మెంట్. ఈ ప్రోగ్రామ్ ఏంటంటే 2 సంవత్సరాలు మన కాలేజీలో చదువుకుని లాస్ట్ 1 ఇయర్ కంపల్సరీగా సింగపూర్ పంపిస్తామండి. సింగపూర్ పంపించినప్పుడు అక్కడ ఎక్స్చేంజ్ ప్రోగ్రామ్ మూలంగా 6 మంత్స్ చదువుకుని లాస్ట్ 6 మంత్స్ ట్రైనింగ్ చేస్తాడు బాబు. ట్రైనింగ్ చేసినప్పుడు అక్కడ 6 నెలల్లోనే 5 లక్షల నుంచి 6 లక్షల రూపాయలు సంపాదించే అవకాశం మేము కల్పిస్తాం. కానీ నేను ఇప్పుడు చెప్పినంత స్వీట్గా చాలా బాగుంటుందండి, అంటే వర్డ్స్ వినడానికి చాలా బాగుంటుంది, కానీ ప్రాక్టికల్గా అక్కడ స్టూడెంట్ ఇవన్నీ చేయాలి అంటే మాత్రం చాలా కష్టపడాల్సిన అవసరం ఉంది. ఇంపార్టెంట్గా ఏంటంటే కాలేజ్ నుంచి జాయిన్ అయిన దగ్గర నుంచి కూడా మినిమం 85% అటెండెన్స్ మెయింటైన్ చేయడం, చాలా మంచి పర్సనాలిటీ డెవలప్ చేసుకుంటాం, మంచి కమ్యూనికేషన్ స్కిల్ డెవలప్ చేసుకుంటాం, అలాగే అకాడమిక్ పరంగా చాలా ముందంజలో ఉంటాం, అలాగే ప్రాక్టికల్స్ బాగా నేర్చుకుంటాం. మేము పార్ట్ టైం జాబ్స్ ఇచ్చినప్పుడు సెకండ్ సెమిస్టర్ నుంచి ఇచ్చే పార్ట్ టైం జాబ్స్కి రెగ్యులర్గా వెళ్ళి అక్కడ ఉద్యోగంలో బాగా కష్టపడితే అప్పుడే మా ఇలాగ సింగపూర్ వెళ్ళి అక్కడ కష్టపడి 5-6 లక్షలు సంపాదించడమే కాకుండా కోర్స్ కంప్లీట్ అయిపోయినాక ఇంటర్నేషనల్ ప్లేస్మెంట్ కూడా వచ్చే అవకాశం ఉందండి. సో బాబు అంత కష్టపడతాడు అనుకుంటే మాత్రం ఆ బీహెచ్ఎం జాయిన్ చేయండి. లేదు కొంచెం నిదానంగా ఉంటాడు, జాగ్రత్తగా ఉంటాడు, అంత కష్టపడలేడు అనుకుంటే బీఎస్సీ హోటల్ మేనేజ్మెంట్ క్యాటరింగ్ జాయిన్ చేయండి. రెండింటికి కూడా చాలా మంచి భవిష్యత్తు ఉంటుందండి. రైట్, స్మాల్ బ్రేక్ తర్వాత మరింత డిస్కస్ చేద్దాం. ఎంపీసీ బైపీసీ చదివిన స్టూడెంట్స్ ఏ కోర్స్ తీసుకుంటే బ్రైట్ ఫ్యూచర్ ఉంటుంది, ఈ డౌట్ అయితే ఇప్పుడు ప్రజెంట్ రైట్ నౌ సిచ్యువేషన్లో బాగా కన్ఫ్యూజ్కి గురవుతున్నారు కదా. మరి శ్రీకాంత్ జాసి గారిని అడిగి తెలుసుకుందాం స్మాల్ బ్రేక్ తర్వాత. కీప్ వాచింగ్ టీవీ. రైట్, సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్కి సంబంధించి డౌట్స్ ఉంటే స్క్రీన్ పై నెంబర్స్ కాల్ చేసేయండి. డౌట్స్ని క్లారిఫై చేయడానికి శ్రీకాంత్ జాస్తి గారు ఉన్నారు. శ్రీకాంత్ జాస్తి గారు, ఎంపీసీ బైపీసీ చదివిన పిల్లలు ఎస్పెషల్లీ రైట్ నో ఈ సిచ్యువేషన్లో చాలా కన్ఫ్యూజన్కి గురవుతున్నారు, ఏ కోర్స్ తీసుకుందాం, ఏంటి రకరకాల కొత్త కోర్సులు ఇంట్రడ్యూస్ అవుతున్నాయి, సో బ్రైట్ ఫ్యూచర్ దేంతో ఉంటుందనేది డెఫినెట్గా పేరెంట్స్ కూడా థింక్ చేస్తారు. వాళ్ళకు మీరు ఇచ్చే సజెషన్ ఏంటి? డెఫినెట్గా అండి, సైన్స్ బ్యాక్గ్రౌండ్ ఎస్పెషల్లీ అండి చాలా మంచి బ్యాక్గ్రౌండ్తో వచ్చే స్టూడెంట్స్ అనమాట. అంటే ఎప్పుడు కూడా ఫస్ట్ క్లాస్లో ఫస్ట్ ఉంటాం, అంటే 80% అబోవ్, 90% అబోవ్ ఉండే పిల్లలు, యాక్చువల్గా కొంతమంది అయితే కనుక 100% ఉన్న పిల్లలు కూడా ఉంటారనమాట. అలాంటి పిల్లలు సైన్స్ బ్యాక్గ్రౌండ్ చదివి ఒకసారిగా మన నీట్ ఎగ్జామ్స్లో కనుక క్వాలిఫై అవ్వకపోయినా, లేకపోతే ఎంసెట్లో క్వాలిఫై అవ్వకపోయినా, లేకపోతే ఎంసెట్లో వాళ్ళు అనుకున్న కాలేజీలో గ్రూప్ రాకపోయినా, ఒక్కోసారి చాలా డిసప్పాయింట్ అవుతూ ఉంటారండి. అలాంటి పిల్లలకి ఏంటంటే డెఫినెట్గా మనం ఆల్టర్నేట్ ప్రోగ్రామ్స్ ఉన్నాయి, అంటే ఈక్వల్ స్టేచర్ అనమాట. అంటే ఎంబీబీఎస్ చదవాలనుకున్నారో డాక్టర్ అవ్వాలనుకున్నారు, అలాంటి స్టేచర్ ఏం కోర్స్ చేస్తే వస్తుంది మళ్ళీ అన్నది మనం చెప్పగలగాలి. అలాగే ఒక ఇంజనీరింగ్ చేయాలనుకుంటున్నాడు అంటే ఒక స్టూడెంట్ ఐటీలో చేయాలనుకుంటున్నాడు, అలాంటి స్టూడెంట్ ఐటీ నువ్వు చదవకపోయినా ఇంజనీరింగ్ చదవకపోయినా నువ్వు ఏ కోర్స్ చేస్తే నీకు అలాంటి స్టేచర్ వస్తుంది అన్నది మనం చెప్పగలగాలి. అలాగే మనం వాళ్ళకి నేర్పించగలగాలి, కౌన్సిల్ చేయగలగాలి. ఇవాళ రోజున స్టూడెంట్స్కి చాలా వరకు అవేర్నెస్ వచ్చిందండి యాక్చువల్గా. అందుకనే ఇవాళ రోజున ప్రొఫెషనల్ ప్రోగ్రామ్స్ చాలా ఎక్కువ వచ్చినాయి అనమాట గ్రాడ్యుయేషన్ లెవెల్లో. ఫర్ ఎగ్జాంపుల్ హోటల్ మేనేజ్మెంట్ అవ్వచ్చు, ఏవియేషన్ అవ్వచ్చు, డిజైనింగ్
మేకింగ్ ప్రోగ్రామ్ అవ్వచ్చు, ఫిలిం మేకింగ్ అవ్వచ్చు, ఇలా చాలా చాలా ప్రోగ్రామ్స్ వచ్చినాయి. ఎందుకంటే స్టూడెంట్ అభిరుచులు చాలా మార్పు వచ్చిందండి. ఇంతకుముందు ఒక 2 డెకేడ్స్ బిఫోర్ ఏంటంటే అయితే ఇంజనీర్ చదవాలి లేదంటే మెడిసిన్ చదవాలి, ఈ రెండే ఉండే అనమాట. పేరెంట్స్ కూడా అబ్బాయి మా అబ్బాయిని ఇంజనీరింగ్ చేయాలి, మా అమ్మాయిని డాక్టర్ చేయాలని చెప్పి. కానీ ఇవాళ రోజున పేరెంట్స్ కూడా చాలా థ్యాంక్స్ చెప్పాలండి. ఎందుకంటే ఇవాళ రోజున పేరెంట్స్ కూడా ఎలా ఆలోచిస్తున్నారంటే పిల్లవాడి యొక్క స్ట్రెంగ్త్స్, అతని యొక్క ఇష్టాయిష్టాలను దృష్టిలో పెట్టుకుని అతను ఒక కోర్స్ తీసుకుంటే అతను దాంట్లో రాణించగలడా లేదా అని చెప్పి ఫస్ట్ ఆలోచిస్తున్నారు. ఆ తర్వాత గైడ్ చేస్తున్నారు, ఆ తర్వాత జాయిన్ చేస్తున్నారు, ఆ కోర్సులో రాణించేటట్టు అన్ని విధాల సహాయం చేస్తున్నారు స్టూడెంట్కి. సో దాని మూలంగా ఏంటంటే స్టూడెంట్ కూడా ఎంకరేజింగ్గా ఫీల్ అవుతున్నాడు ఇవాళ రోజున. అందుకనే ప్లాట్ఫామ్స్ కూడా విపరీతమైన ప్లాట్ఫామ్స్ వచ్చినాయండి. ఇంతకుముందు మనకి సినిమా అంటే ఒక స్క్రీన్ మీద మన థియేటర్కి వెళ్ళి చూసేవాళ్ళం, ఇవాళ సినిమాని ఎక్కడైనా చూసేయచ్చు, ఫోన్లో చూసేయచ్చు, నెట్ఫ్లిక్స్లో చూసేయచ్చు, టీవీలో చూసేయచ్చు, ఎక్కడైనా చాలా ప్లాట్ఫామ్స్ వచ్చినాయి. ఇన్ని ప్లాట్ఫామ్స్ రావడం మూలంగా దానికి తగ్గట్టు అంతమంది యాక్టర్స్ యాక్ట్రెస్లు ఎంతమంది కావాల్సి వస్తుంది. సో ఇంతకుముందు 4-5 హీరోలు కావాల్సి వస్తే ఇవాళ ఇండస్ట్రీకి, తెలుగు ఇండస్ట్రీకి 50 మంది హీరోలు కావాలి. అలా ప్రతి ఇండస్ట్రీకి అండి, ఫర్ ఎగ్జాంపుల్ హోటల్ ఇండస్ట్రీ ఉంది. ఇంతకుముందు హోటల్స్ 5-star హోటల్స్ హైదరాబాద్లో ఒకటి ఉండేది 20 ఇయర్స్ బ్యాక్, ఇవాళ రోజున ఒక దగ్గరగా 30 ఉన్నాయండి 5-star హోటల్స్. సో దానికి తగ్గట్టు స్టూడెంట్స్ని కూడా మనం ప్రిపేర్ చేయాలి. అలాగే హాస్పిటల్స్, కార్పొరేట్ హాస్పిటల్స్, మనకి తెలిసినప్పుడు కేర్ హాస్పిటల్ ఒకటే ఉండేది కార్పొరేట్ హాస్పిటల్ 20 ఇయర్స్ బ్యాక్, ఇవాళ రోజున ఎన్ని కార్పొరేట్ హాస్పిటల్స్ ఉన్నాయి, దగ్గరగా 15 కార్పొరేట్ హాస్పిటల్స్ ఉన్నాయన్నమాట. అలాగా దానికి తగ్గట్టు మనం స్టూడెంట్స్ని ఇవ్వాలి, ఫుడ్ అండ్ న్యూట్రిషన్ చేసే స్టూడెంట్స్ని. అలాగే బిజినెసెస్ ఎన్ని పెరిగిపోయినాయి, ఎన్ని వచ్చినాయి బిజినెస్, రకరకాలమైన బిజినెస్ వచ్చినాయి, దానికి తగ్గట్టు బిజినెస్ మేనేజ్మెంట్ స్టూడెంట్స్ని మనం ప్రొడ్యూస్ చేయాల్సిన అవసరం ఉందన్నమాట. సో ప్రతి ఇండస్ట్రీకి చాలా రిక్వైర్మెంట్ పెరిగిపోతుందండి, రోజు రోజుకి రిక్వైర్మెంట్ పెరుగుతుంది. చదువుకున్న ప్రతి స్టూడెంట్కి జాబ్ అవైలబిలిటీ ఉంది మార్కెట్లో, కానీ ఆ జాబ్ చేసే అర్హత ఆ స్టూడెంట్కి ఉందా లేదా అన్నది ముఖ్యం అన్నమాట. ఫర్ ఎగ్జాంపుల్ ఒక టీవీ యాంకర్ కావాల్సిన అర్హత మనలో ఉందా లేదా, అంటే బాగా చదవగలుగుతామా లేదా, న్యూస్ బాగా ప్రజెంట్ చేయగలుగుతామా లేదా అన్నది ఆ స్టూడెంట్ పర్టికులర్ స్టూడెంట్కి చదువుకునే టైంలోనే రావాల్సిన అవసరం ఉందన్నమాట. ఆ అవేర్నెస్ మనం క్రియేట్ చేయగలగాలి, దాని వైపు మనం ట్రైన్ చేయగలగాలి. దట్ ఈస్ వాట్ వీ డూ అండి సన్ ఇంటర్నేషనల్. ఎప్పుడైతే స్టూడెంట్కి ఒక దాని మీద ఇంట్రెస్ట్ ఉందో దాని మీద డ్రైవ్ చేస్తాం, దాని మీద ఇంట్రెస్ట్ కల్పిస్తాం, దాని మీద ఇంకా ఎక్కువ ఫోకస్ చేస్తాం, దాని మీద ఇండస్ట్రియల్ ట్రైనింగ్ చేపిస్తాం అన్నమాట. చదువు ఒక్కటే కాకుండా సో దాని మూలంగా స్టూడెంట్ దాంట్లో అనమాట మాస్టర్ అవుతాడనమాట. ఆ మాస్టర్ అయినప్పుడు అతను ఆ ఉద్యోగం రాగానే బాగా పర్ఫామ్ చేయగలుగుతాడు. బాగా పర్ఫామ్ చేసినప్పుడు ఆటోమేటిక్గా మేనేజ్మెంట్స్ అతనికి మంచి శాలరీ హైక్స్ ఇస్తారు, ప్రమోషన్స్ ఇస్తారు. అంటే చిన్న వయసులోనే ఒక మంచి స్టేజ్కి తీసుకెళ్లగలుగుతాం అనమాట. సో ఇలాంటి కోర్సెస్ అన్నీ కూడా అండి, అంటే సైన్స్ బ్యాక్గ్రౌండ్ ఉన్న స్టూడెంట్స్కి బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ అవ్వచ్చు, హోటల్ మేనేజ్మెంట్ అవ్వచ్చు, లేదంటే ఐసెట్ ఎంసెట్ రాసే వాళ్ళకి బీబీఏ అవ్వచ్చు, ఎంబీఏ అవ్వచ్చు, ఇలాంటి కోర్సెస్ అన్నీ కూడా మనం ఆఫర్ చేయడం జరిగింది. ముఖ్యంగా స్టూడెంట్ని ఇండస్ట్రీకి తగ్గట్టు, ఇండస్ట్రీలో పర్ఫామ్ చేసేటట్టు తయారు చేయడం అనేది సన్ ఇంటర్నేషనల్ యొక్క మెయిన్ గోల్ అండి. రైట్, మీరు ఇన్ని కోర్సులు చెప్పారు కదా, చాలామంది పేరెంట్స్కి ఈ కోర్సులు తీసుకుంటే ఇదేదో ప్రైవేట్ జాబే చేయాల్సి ఉంటుందేమో, గవర్నమెంట్ జాబ్కి ఎలిజిబిలిటీ ఉంటుందా లేదా అన్న పెద్ద ప్రశ్న ఉంటుంది. సో వారికి మీరు ఇచ్చే ఆన్సర్ ఏంటి? మన దగ్గర చదివిన ప్రతి స్టూడెంట్ గవర్నమెంట్ జాబ్స్కి అర్హులండి, ఆఖరికి సివిల్స్ కూడా అర్హులు అనమాట. ఎందుకంటే మన దగ్గర మన కోర్సెస్ అన్నీ కూడా ఇక్కడ ఉస్మానియా యూనివర్సిటీ, విశాఖపట్నం ఆంధ్ర యూనివర్సిటీ అఫిలియేటెడ్ ప్రోగ్రామ్స్, అలాగే డిగ్రీ ప్రోగ్రామ్స్ ఈ కోర్సు అఫిలియేటెడే కాకుండా దీని మూలంగా ఏంటంటే మనం గవర్నమెంట్కి కావాల్సినట్టు కూడా మనం ట్రైన్ చేయడమే కాదు, ఇంటర్న్షిప్స్ కూడా ఇవాళ గవర్నమెంట్ ఆర్గనైజేషన్స్లో మనం చేపిస్తున్నామండి. అంటే గవర్నమెంట్ ఆర్గనైజేషన్స్ లైక్ గాంధీ అవ్వచ్చు, లేకపోతే నిజామ్స్ అవ్వచ్చు, ఇలాంటి హాస్పిటల్స్లో వర్క్ చేయడమే కాదు, అంటే చేపించడం మూలంగా వాళ్ళకి అక్కడే వాళ్ళకి పరిచయాలు పెరగటం, వాళ్ళకి అక్కడ రిక్వైర్మెంట్ ఏముందో తెలుసుకోవటం, అలాంటి గవర్నమెంట్ జాబ్స్ అన్నింటిలో కూడా వాళ్ళు పెడతాం. ఈ చదువే కాకుండా అండి, ఈ డిగ్రీల మూలంగా హోటల్ మేనేజ్మెంట్ అవ్వచ్చు, లేకపోతే బీఎస్సీ అవ్వచ్చు, బీబీఏ అవ్వచ్చు, దీని మూలంగా చాలామంది పిల్లలు అంటే సంబంధం లేని ఇండస్ట్రీకి కూడా వెళ్ళి వాళ్ళు వర్క్ చేయటం, ఇంటర్న్షిప్స్ చేయటం. అంటే హోటల్ మేనేజ్మెంట్ చదివే స్టూడెంట్ ఒక నేను బ్యాంక్లో నాకు వర్క్ చేయాలని ఉందంటే బ్యాంక్లో ఇంటర్న్షిప్స్ ఇవ్వటం, అలాగే అతనికి రిసార్ట్లో హెల్త్ రిసార్ట్లో వర్క్ చేయాలనిపిస్తుందంటే హెల్త్ రిసార్ట్లో ఇంటర్న్షిప్ ఇవ్వటం. అంటే అతనికి ఇదేంటో ఇంట్రెస్ట్ ఉంటే దానికి తగ్గట్టు అతని అక్కడ ట్రైన్ చేయడం అనేది చాలా ఇంపార్టెంట్ అండి. అలాంటి చాట అతను ఉద్యోగం చేస్తే అతని అభిరుచులకు తగ్గట్టు, అతని ఇష్టాయిష్టానికి తగ్గట్టు అతను కోచింగ్ తీసుకుంటాం మూలంగా, అతను ట్రైన్ అవటం మూలంగా అక్కడే అలాంటి ప్లేసెస్లో ఉద్యోగాలు వస్తాయి. అతను అక్కడ ఒక స్పెసిఫిక్ ఒక ఎంప్లాయీకి అతను కావాల్సిన అర్హతలు అనేవి వస్తాయి కాబట్టి అతను చాలా బ్రహ్మాండంగా జీవితంలో రాణించగలుగుతాడు, కెరియర్ పరంగా చాలా ముందుకెళ్తాడండి. రైట్, ఇప్పుడు హోటల్ మేనేజ్మెంట్ అందరికీ ఒక క్లారిటీ వచ్చేసింది, బట్ మేనేజ్మెంట్ కోర్సుల విషయానికి వచ్చేసేస్తే ఫ్యూచర్లో ఓన్గా ఏదైనా బిజినెస్ చేయాలి అనుకుంటే బ్యాంక్ లోన్స్ ఎలా ఉంటాయి, ఏ విధంగా ముందుకు వెళ్ళొచ్చు, ఒక మిడిల్ క్లాస్ వాడు ఇలాంటి కోర్సులు తీసుకోవచ్చా లేదా అన్న డౌట్స్ ఉన్నాయి.
సో సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ దీనికి ఎంతవరకు సపోర్ట్ చేస్తారు? ఇవాళ రోజున ఫైనాన్షియల్ అన్నది అసలు ప్రాబ్లమే కాదండి. చదువుకోవాలని ఇంట్రెస్ట్ ఉంటే చాలు, ఎక్కడికైనా వెళ్ళి చదువుకునే అవకాశాలు అన్ని విద్యాసంస్థలు కల్పిస్తున్నాయి, అన్ని గవర్నమెంట్లు కల్పిస్తున్నాయి అన్నమాట. ఇవాళ రోజున అమెరికా వెళ్ళి చదువుకోవాలన్నా కానీ స్కాలర్షిప్స్ మీద వెళ్ళి చదువుకోవచ్చు, అక్కడ పార్ట్ టైం జాబ్స్ చేసి సంపాదిస్తూ ఫీజులు కట్టుకోవచ్చు. ద సేమ్ థింగ్ మేము కూడా అదే చేస్తున్నాం అనమాట. మేము కూడా 90% అబౌవ్ వచ్చిన వాళ్ళకి 100,000 రూపాయల దాకా స్కాలర్షిప్ ఇస్తాం, 80% అబౌవ్ వచ్చిన వాళ్ళకి 50,000 దాకా స్కాలర్షిప్ ఇస్తాం. రెండు గవర్నమెంట్స్ కూడా ఫీజు రియంబర్స్మెంట్తో స్టూడెంట్స్ని సపోర్ట్ చేస్తున్నాయి, అర్హులైన స్టూడెంట్స్ అందరినీ. బ్యాంక్స్ అన్నీ కూడా నేషనలైజ్ బ్యాంక్స్ అవ్వచ్చు, ప్రైవేట్ బ్యాంక్స్ అవ్వచ్చు, అందరూ కూడా మన కాలేజీని రికగ్నైజ్ చేశారు కాబట్టి, మన కాలేజీ యొక్క ప్రొఫెషనల్ కోర్సెస్ రికగ్నైజ్ చేశారు కాబట్టి ఈ కోర్సెస్ అవ్వగానే 100% ఉద్యోగాలు వస్తాయని నమ్మకం బ్యాంక్స్ కలిగినాయి కాబట్టి 100% బ్యాంక్ లోన్స్ వస్తున్నాయి అండి. అంటే వాళ్ళకి ఫీజే కాకుండా హాస్టల్ ఫీజు కూడా బ్యాంక్ లోన్స్ తెచ్చుకునే అవకాశం ఉంది. అలాగే కోర్స్ కంప్లీట్ అయిపోయినాక వాళ్ళకి 80% ఉద్యోగం వస్తుంది కాబట్టి ఆ ఉద్యోగం వచ్చినాక వాళ్ళంతకు వాళ్ళే రీపే చేసుకునేటట్టు బ్యాంక్స్ కూడా అది ప్రొవైడ్ చేస్తున్నారు. తల్లిదండ్రుల మీద ఏమాత్రం బర్డెన్ పడకుండా స్టూడెంట్సే సంపాదించుకుని స్టూడెంట్సే ఈఎంఐలు వెనక్కి కట్టుకునేటట్టు బ్యాంక్స్ కూడా ఇవాళ రోజున ప్రొవైడ్ చేస్తున్నాయి. సో చదువుకోవాలన్న ఫైర్ ఉన్న స్టూడెంట్కి డబ్బులు అనేది అసలు ఇంపార్టెంటే కాదు, అన్నింటికంటే ముఖ్యంగా సన్ ఇంటర్నేషనల్లో చదివే ప్రతి స్టూడెంట్ సెకండ్ సెమిస్టర్ నుంచే వర్క్ చేస్తూ ఉంటాడు, సెకండ్ సెమిస్టర్ నుంచే డబ్బులు సంపాదిస్తూ ఉంటాడు. ఆల్మోస్ట్ ఇయర్కి 100,000 రూపాయల నుంచి 150,000 దాకా సంపాదిస్తూ ఉంటాడు. సో ఆల్మోస్ట్ ఆ డబ్బులు తన డబ్బులు తనే సంపాదించి తనే కట్టుకునేటట్టు కూడా మేము విదేశాల్లో ఎలా అయితే ఉంటుందో ఇంటర్న్షిప్స్ చేస్తూ పార్ట్ టైం జాబ్స్ చేస్తూ వాళ్ళ ఫీజులు వాళ్ళు కట్టుకుంటారు, సేమ్ మేము సన్ ఇంటర్నేషనల్ కూడా అదే ప్రొవైడ్ చేయడం జరుగుతుందండి. సో స్టూడెంట్స్ కష్టపడి వర్క్ చేయాలి కానీ వాళ్ళు సంపాదించిన డబ్బులు వాళ్ళే ఫీజుల రూపంలో కట్టుకోగలిగే స్తోమత కూడా ఉంటుందండి. రైట్, ఫైనల్గా సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్లో అడ్మిషన్ తీసుకోవాలంటే అలాగే బ్రాంచెస్ ఎక్కడెక్కడ ఉన్నాయి ఒక క్లారిటీ ఇవ్వండి. సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్కి విశాఖపట్నంలో 2 బ్రాంచెస్ ఉన్నాయండి, ద్వారకానగర్ మెయిన్ రోడ్లో ఒకటి, సాగర్ నగర్ బీచ్ రోడ్లో ఒకటి. అలాగే హైదరాబాద్ రామ్నగర్లో 3 బ్రాంచెస్ ఉన్నాయండి. సన్ డిగ్రీ కాలేజ్ ఒకటి ఉంది, సన్ హోటల్ మేనేజ్మెంట్ అండ్ క్యాటరింగ్ టెక్నాలజీ ఉంది, అలాగే ఎంబీఏ కాలేజ్ ఒకటి ఉందన్నమాట. సో ఈ 3 డిఫరెంట్ క్యాంపసెస్ ఉంటాయి రామ్నగర్లో. సో ఈ 3 క్యాంపసెస్లో కూడా ఏ కోర్స్ అయినా కానీ అడ్మిషన్ తీసుకోవాలంటే కనుక అక్కడ కౌన్సిలింగ్ టీమ్ని కలవాలి, పేరెంట్స్తో కంపల్సరీగా రావాల్సిన అవసరం ఉంది. ఎందుకంటే మన ప్రోగ్రామ్స్ అన్నీ కూడా ఇండస్ట్రీ ఇంటిగ్రేటెడ్ ప్రోగ్రామ్స్ అంటే ఐఐపీ ప్రోగ్రామ్స్, చదువుకునేటప్పుడే వర్క్ చేయడం. చాలామంది పేరెంట్స్ అట్ ద ఏజ్ ఆఫ్ 18-19 మా పిల్లడు ఎందుకు వర్క్ చేయాలి, ఆ ఫీజులు మేమే కడతాం, మా అబ్బాయి మీద అంత భారం పడకూడదు అనుకుంటారు అనమాట. కానీ ఇది ఒక బలవంతంగా మన వృద్ధే ప్రోగ్రామ్ కాదండి, స్టూడెంట్ యొక్క భవిష్యత్తు కోసం అనమాట. స్టూడెంట్ యొక్క భవిష్యత్తు బాగుండాలి అంటే కనుక పక్క కాలేజీలో చదివే స్టూడెంట్ కంటే మన కాలేజీలో చదివిన స్టూడెంట్కి ఒక అడ్వాంటేజ్ ఉండాలి, ఒక మంచి కెరియర్ రావాలి అంటే కనుక ఇది వర్క్ చేయాలి. సెకండ్ సెమిస్టర్ నుంచి ప్రతి స్టూడెంట్ని ఇండస్ట్రీకి పంపించి వర్క్ చేయడం మూలంగా మంచి ఎక్స్పీరియన్స్ ఎక్స్పోజర్ రావటమే కాదు, సంవత్సరానికి ఇందాక నేను చెప్పినట్టు 100,000 రూపాయల నుంచి 150,000 రూపాయల దాకా డబ్బులు కూడా సంపాదిస్తారు. ఆ కష్టపడినప్పుడు వాళ్ళు సంపాదించే డబ్బులు యొక్క వాళ్ళ ఆనందం చాలా ఇదిగా ఉంటుందండి. అది కాకుండా ఏంటంటే ఈ సర్టిఫికేట్ ఎక్స్పీరియన్స్ సర్టిఫికేట్ 2 సంవత్సరాలు మేము ఇచ్చే అకాడమిక్ సర్టిఫికేట్తో పాటు కంపెనీ వాళ్ళు ఇచ్చే 2 సంవత్సరాల ఎక్స్పీరియన్స్ సర్టిఫికేట్ అలాగే జీవితాంతం చాలా పనికొస్తుంది. పక్క కాలేజీలో చదివే స్టూడెంట్ పక్క కాలేజీలో ఈక్వల్గా చదివిన క్వాలిఫికేషన్ ఉన్న స్టూడెంట్కి ఈ ఎక్స్పీరియన్స్ సర్టిఫికేట్ ఉండదు కాబట్టి మన స్టూడెంట్కి ముందు హైక్స్ వస్తాయి, ముందే ప్రమోషన్స్ వస్తాయి అతనితో పోల్చుకుంటే. అందుకని చెప్పి ఈ ప్రోగ్రామ్స్ చాలా చాలా ఇంపార్టెంట్ అండి. చదువుకునేటప్పుడు వర్క్ చేయడం, చదువుకునేటప్పుడు ఎక్స్పీరియన్స్ సంపాదించడం అనేది చాలా ఇంపార్టెంట్. దాని మూలంగా స్టూడెంట్కి చాలా మంచి కెరియర్ ఉంటుందండి. రైట్, థ్యాంక్ యూ సో మచ్. శ్రీకాంత్ జాస్తి గారు వాల్యుబుల్ సజెషన్స్ ఇచ్చారు. సో కన్ఫ్యూజన్ గురవుతున్న ఈ తరుణంలో మీ సజెషన్స్ డెఫినెట్గా వాళ్ళకి సరైన మార్గంలో నడిపిస్తాయని ఆశిద్దాం. సో తెలుసుకున్నారు కదండి, మొత్తం మీద ఎంపీసీ చదివిన స్టూడెంట్స్ నచ్చిన బ్రాంచ్ రాలేదనో, నచ్చిన కాలేజ్లో సెలెక్ట్ అవ్వలేదనో డిసప్పాయింట్ గురవ్వాల్సిన అవసరం లేదు. బైపీసీ స్టూడెంట్స్ కూడా నీట్లో నేను డాక్టర్ అవ్వలేకపోయాను, క్వాలిఫై కాలేకపోయానని డిసప్పాయింట్ అస్సలు చెందాల్సిన అవసరం లేదు. ఈ రోజుల్లో కొత్త కొత్త కోర్సులు అవైలబుల్లో వచ్చాయి, ఫుడ్ అండ్ న్యూట్రిషన్ కానివ్వండి, హోటల్ మేనేజ్మెంట్, మేనేజ్మెంట్ రంగాల్లో అద్భుతమైన అపార అవకాశాలు ఉన్నాయి, గవర్నమెంట్ ఉద్యోగాలు కూడా చేసుకోవచ్చని శ్రీకాంత్ జాస్తి గారు చెప్తున్నారు కదా. ఇదండి ఇవాళ స్టడీ టైం. ఎలాంటి డౌట్స్ ఉన్నా ప్రోగ్రామ్ తర్వాత కూడా మీరు ఆ స్క్రీన్ పైన కనిపిస్తున్న నెంబర్స్కి కాల్ చేసేయండి. కీప్ వాచింగ్ టీవీ 5.